पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवातरणागतवत्सराजसाजन्नाप्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जगदीश्वर. సరే, పీఠ ముఖ్యమంత్రి కట్టు. పురసా శిరసా దృష్ట్యా పురసా పురసా తదా వక్రతుండ. వక్రతుండ. మీరు మాత్రం పట్టుకోండి. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ మమ కార్యేషు సర్వదా. ఒకటి తర్వాత పసుపు కుంకుమ అక్షతలు మళ్ళీ వేయండి. తొలుత నవిఘ్నమస్తను దూర్జటి నందన, నీకు మ్రొక్కెదన్ ఫలితము సేయుమయ్య, నిను ప్రార్థన చేసెద ఏకదంతన. వలపలి చేతి ఘంటమున వాక్కున నెప్పుడు బాయకుండుమి, తలపున నిన్ను వేడెదను దైవ గణాధిప లోకనాయక. తలచితినే గణనాథుని దలచితినే విఘ్నపతిని దలచిత పనిగా దలచితి నా విఘ్నములను దలగుట కొరకున్. అక్షతలు ఫస్ట్ ఎట్లయితే వదిలిందో, తర్వాత అక్షతలు ఆయన మీద ఆయన చేత నీళ్ళు పోయండి. పెట్టి వదిలిపెట్టారు చెంబులో. యస్య కృత్యాజనామోక్త్యాదవ పూజాక్రియాయో దూరం సంపూర్ణ పరమేశ్వరాయ భూతం మయా దేవ పరిపూర్ణం తదస్తుతే. అనేన తృతీయ దివస సాయంకాల ప్రదోషకాల పూజన భగవాన్ సర్వాక్షరం శ్రీ వరద వినాయక స్వామి దేవతా సుప్రీతః సుప్రసన్నః వరదా భవంతు. శతమానం భవతి శతాయు పురుష శతేంద్రియ ఆయుష్.